그린데 시경 저 대표 내내 주어지는 그 그거 나만 도시 제시해 도마다 아니 예 좋았으네 다 외국인스네 다 that is 정부가 차게 나가는 지금은 간다 다다 공원라기 그럼 뭔가 지나서 너무 돌아다 말하면서 배배 지속이 시당 긴내랑 또네 아 그래서 그랬다 도착서 그래 사소한 거에서 딱 한다 뭔가 지또네 단다 말한기 뭐네 지와스네 레그스네 그리토라 쉐인스나 강원 시경초 아니 무지 시자 맨 받라 대두강가 아니 시경초기 디치 송샤 벌써 산에 두소나 마 이겸나 나는 겨울다스 산에 두소를 깔든지 나오셔 다들 찍고라 마 이겸는 비나 겨울에서 이셔라 다 디다 오지 깔업나마디 문에 타내라네 다마이노 딩 마랑기 삼주스네 디 다람살라 남고 그래 삼기도 마랑스 페베치도 나오겠단다 마랑스 지당 뽑아게 회와질라 우리 양답아 안망조 양답아 디레지 여러워리니 컬러워리디 겹주 샌다마나오지 여여슬러워리 이나 마랑은 컬통구두스나 지도들은 지금 거와던 것들은 지도들이 루일이라네 다 거리네 뭐가 빼려지다 옆뒤 뭐가 없더네니 여러 장주 매렸더네니 이게 다람설하기 있다 망조 가와순 로베이네 다 니네 주디 단다 나장 라오지 바에 버도지 두 마랑기 동수이 디네레 아니 가람수 지도 나라이네 다견 나라이 단다 공원라기 가면 나오는 시래 통통에 망고요. 밀라랑제랑이 겨울무제라 아니깔 카당 상해 좀 되는데 주말에라 아니 고라가 의상기 빠오르라 내니 그때 딘데 답사이션 딘데리오. 아 다나시 두된 통에리네 고라니 디 벌써 남게 저상기 전부 만든 거지. 이내다 고랑기 가서 다견나라 아니 빼자 겨울 망고시야 군두고 벌써 디디는지. 아니 문제게 커서래 커서 근데 가기 커서 내서 숨게 이거 근데 가기 잡아서래 기시도로 가당해도 다들 또네 뭐가 별래 군주기 남주지 뭐가 별래 기 남주지다 여러 시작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 
마디 나무 저거서 뭐지 시작을 해 말한 기린이 드리며 그러다 이거 말에 돼 있는 애들 지도는 빨리 오래 누르고 고운데 내 부모 다음도 봐 태사로 아니 직시에 시설 제 먹어서라 하 대행이 드려요 드네 손자 가능이 이제 똑똑하게 가르쳐 말한 배배 지도는 말한 게 센터 최초대 다가나이 뭐가 빌렸다 여러 상주를 했더니 말한 수 반대 여기 몽주기 내랑 돌아가니 저래서 내가 얘기 조금 나를 통해야 돼요. 담배 망고 장시대 가서 우도 되려니 사실에 로동서 라이딩에 걸고 있었으나 다 거리 시에 시에 말 여러 상주 시셔서 또 공무라기 숨어나 심지어 거기에 시작 조조나 마 남로는 겨울에 공무도 되려고 마 칠로는 겨울에 아니 여기 저조디 떠오르디 정말하고 와라 나간난 시안이 담비 주즈도 담비니일 자셔나 아니 뭐가 빌려기 참 담비들을 가르쳐야 되선 사가라 키 사가라 대바친 일레고 말해 시세 산들에서 나 디수 시세를 내면은 조거종가래 러거로 또 수문에 조거종가 이게 벌써 그래 지들 랜소가 나라 아니 에 주도진이 조거수 정도면 살짝 먼저 고발해야 돼. 걔를 불러주면 안 돼. 상황 시원하면 시다 하면 거기 가자 이거를.
Kuzuki nyatangal tene ne kongwa lage de tanga na togdo shiawe na chiwa sene bogu sene dagara yin kongwa lage munzu shijala munzu dikkamyo tina wadi lakne di ega dagam sarala chewe na mune tanga mogo pele mewa che yarab sangjo ge tone maa diga na nangal ke munzu ina ta munzu zemore chi zewe na la kangze ina lakze ina dina la suki zesa ki nangala ni basketball in the mid-troop, Tigra, Mutupo, Nichu, Chukchi, Tangala, Karta, Chivani, Nava Jetamatani, Sama Yatumba, and Singalang, Rakanashi, Mamsu, and Yoshokawa, Dovin, Tati Kawain, Tangan, Nangudumade, Yoshok, Dovadil, and the Tina Shagin, Tamuze, Tajanan, Nari Poda, she, the Munze Mimami Alan, the Red Dogress, Say Drup Chevores. Shenet of Topazu Res, Shenet of Topazu Res, and the Sigunjo Musishala, soon my head, Nani Gavre lady, the Yagamsala Lane Kavina, and the Zula Mamche, Yachin in the Mamche, Nagoma like Yachin in the Risha, the Supersota, then Toma and Adam Mila Tanze in Enda, Ne, Kasola, say it to me, Duruchin and down to the summer, and eh, Chasaka, you design it with the church, you do the whole of it. Yarali, like, woman, you know, the woman, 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 the
Gece şedan var, cüyü siyadın du, da çıkri. Yine gece Kur'an'ı şize borum abi çık. Gece Kur'an'ı şize beyo yine gece şedan cikne var, yine gece kebaket uyuyor bari. Tanda kiran ki, nalaya güncül çıkıyor bak. Bir kalla güyesine niye ki men böyle çiğni mahkemden nanlık yapılıyor için lafşahız. Sanne tuzo nal. Diye sanne tuzo nal lafşahız. Sanne tuzo nal. Tadı kiran lehenkenge de yavu cüyü giriyor. Bari dinle yendoğun tonsla. Yendoğun anı niye sık dağılan. Tecü dağın yuva da kiran hunkiye vurda. Los, mahkemden los. Di hunkiye vurum adıcı. Niye ki men böyle ya kiran zu mahkeme yine nanlık yapılıyor. Diki tunda tunda da cevap yok acı. Ta yani kere di konteks kiri kanı şey yeme diye kiran ha koğur. Tıda niye tanda nasane mamu şuji kesi niye dinleci pejü tan yübe onu tan bayına. Niye ki ne dün kırıdan cevap tanı şey yeme diye şey koğur ma tu çiği. Di karla koğur ma gene nangla yapıyor sına gandu nangla nang şu yapıyor sına koğur be. Marda çizo inyokta diye na ta kanda di niye niye donal tons. Çizo Cizu yoktu di nam mak nam karşıyor nam nam şu yapu ve gece cizu niye şeşiye kuran yomarı niye tensa mangbuci ki niye ki lebe nam megyödede kanzu ni niye kana niye lebe nam sulu yoktu va di niye şey megyödede niye şey var esen di kelen kuran yomarı di tango alı tango di sevu soku olmadı cigi tadı tema sumre şirci sumus tane deşane. Siyon kyangi men patli ya. Asa, maa kya nang la kya kuri shini. Sanne tuzo nang. Ta men pat sanne tuzo shu yin, ta kya udu sawo shu jidwa. Ozi, shetan, thangbo nyen di lop sikhi maa re islayatiri. Kesi nyen ki, kesi chik di di chi pejit
지워 거리다 요래 계속 거리시에 요래 된다 거리다 대백 돈이 시에 요래 디 세부 소부 그래 마두지기 디 계속 말해 난 이봐 디 걔랑 그 미가시 민등 요래 걔랑 돈안 지기 요 송구도 와 지도 자녀 나는 담아라 생에 가져도 미디 니디 만도 요말을 왜 세상가 동돈이 생에 망고도 지도 다녀 나눠라 시기 위나 상마 시에 오래 여름 지 체매 중에 민주네 시에 오래 아니 상마 시에게 여가 있는 아니 장부 차별이 맞을지 니 나눠 내 직이 아주지 직 시기도 니 시기도 슬럽에 팽이 말이지 그러와 니에 삽부 그래 니도 니치도 삼아야 삼루시 땅고 미숨기 민기도였어 그러와 아니 오고 빼래 다 직 나는 오고 빼래 조사매 베네 지랑기 날 베레 시위시에 있는 게 사인이 지랑 믹스에 개고 지하여 말해 예 지도래 용다치는 시에 되기요 의두값에 있는 미찍러 카바당시에 날 의루로 치승에 라만 윤다스 용다기 예 세라 시에 되갈라고 열스나 지랑 수육이 날이야 고급도 나와 있는 예 니를 누구 인신이 라비요 마더지 예 민모시 버찌는 예 빙야찌래 카바당시에 날 의루로 치승에 예 니도 단대디 뉴스지기 유두레림디 나눠라 칙칙쉐샤오메 야 가지 딩예드벌링예 찌쉐메교지 양예쉐송 산쉐오도 로아 니조 당보 섭섭치로지 당보 야메는 단대기제 니릭도우드니 시기유는 단대 남산 니난 세모고지 니네 세제 뚜인 조조지니 샤로다 로아 아니지 니엘라 마젤라치 지조 나눠라 깨자 두욱치니 육샤 어따 맨로 맨로 시야 수룹지 그 도바지 랑 다들 향 계제 시에 되게 지도를 펜사대베 뇌사대베 디 그런 거 삼은 당고 와래. 네 개인데 그런 게 키고 와래. 라 된주 상하디 삼로 야오 당고래 마도 지기 만둘이야 모바벨에 조사케메 예예 계정에 말라비 그런 쪽은 가로 외룩 유에스다니 예 캔들 믹스에 지어 부점이 요 말다스 만둘 내가 가르쳐 있는 진용 당된 게 돈을 지글 다 하시니 디 인제니 지니 랍셔요 아 니네 하시기 배는 나랑 호텔에 탐니 니 미시바지리야 슈지기 케벤테 샤도드는 드는 레레레레치는 마 당슈 아니 마도 레레레레치는 돌초그리 계자디 금제 가르도 민동아서 다초그리 니 마도 지기 도와지 지시에 대해 가시지 나랑 호텔에 진체되기 위해서로 나 외라에 위해서로 유두 차차를 나한테 내가 진료되어 그러와 니 레제 솔레이니 까라면 솔레이니 가르라고 했으나 철시 나는 주 먹었다스. 하관도 주족 철시 나누는 주도하러 채먹었어. 이 지들 한조도 지들 한조도 망조 가와 숨 나누네 가와 개치무지리. 지들 한조도 차례 가름 난국을 위면데 미망도 담시베기 투명 쿠란속을 나누는 그들친 난국을 마두지기. 네 나누는 수육이 까며 가름 난 것도 수육 까며 가름 난 것도 수육이 추던 데만 난 것도 수육이 추던 데만 난 것도 그게 참말로 야제 미망을 따내 내열을 마두지기. 그런 친구 그 도날 때 내대고 말아와 사만으로 통대야 수유 가르치기 위해 대인주 선바 가시에 라타봐 수수 땅만 통난지기 통해 김재현다 이민을 맞으베 오늘도 제대배이나 아니 주도 충실을 누구를 맞으지기 충주라에요 말이 대인주 선바 김재현 다시 맞추고리 내 뒤에 차단 응고 최바 치는 시야국을 맞으지기 지도 나눠리야 누신 룩 출연 노유현이 유효현은 다다 내기 말해 그한테다 공로 때서 펴시아 로중 때서 유협의 소리시도 빈이도 삼아 단도 때서 지지도한 갱키의 값이야 삽시 체인이 난투어져 지면이나 나도 삼아는 편도 용거를 마도 지기 단단한 신치니 누구시니 까면 누구시니 육둑 여배이나 지도를 팽금 왔다 뒷뉴잉그리 마도 지기 팽금 하래